การแหกไฮ่แหกนา โบราณท่านนิยมแหกนาดำวันอาทิตย์ แหกนาหว่านวันจันทร์ ปักตาแหก ปักกกแหก และดำนานิยมทำกันในวันพฤหัสบดี ทำขวัญข้าววันอังคาร ให้เลี้ยงตาแหกก่อนแล้วจั่งค่อยไถแหกนา ของเลี้ยงตาแหกนั้นแล้วแต่เจ้าของนาที่เคยปฏิบัติมา แต่ส่วนใหญ่แล้วมักสิใช้ไข่ต้มสุกที่ยังบ่ทันปอกเปลือก เหมือนกับไข่สูตรขวัญในพาขวัญ เลี้ยงแล้วให้นำไข่มาปอกเบิ่งดู ถ้าไข่เป็นน้ำทายว่าปีนั้นน้ำสิท่วม ถ้าเป็นผงทายว่าปีนั้นฝนสิแล้ง ถ้าไข่เน่าหรือมีกลิ่น หรือเป็นสีดำทายว่าศัตรูพืชสิรบกวน แต่ถ้าไข่งามทายว่าปีนั้นการเฮ็ดนาสิได้ผลบริบูรณ์ดี